โอ้ย ยาว คักเลยเนาะดอกนี้ นี่ ปัดโธ่ โอ้ย หาเห็ดขาน้องยุ่งแล้วค่ะพี่น้อง แม่น เช้านี้ นี่ หัวบ่เห็น ว่าแต่สิบ่เหลือ มาแล้วได้นี่ มาแล้ว อุ้ย อุ้ย จะได้ เอาเลย เอาเลยเด้อ โอ้ย ตึงๆ เลยพี่น้อง โอ้ ปนกินคนเดียวอิ่มเลยครับ ดอกนี้ มันๆ นี่ เห็ดไข่ขาวค่ะ ไม่หยัง เฮ้ย เอา เจอได้ยังไง เอา ป่านี่ก็มีนะ เอา พ้อห้าดอกครับ อุ้ย แม่นแท้ นี่ครับพี่น้อง เป็นหยังสิบ่แม่น พ้อห้าครับ ออกซ้ำนี่นะ เห็ดเผิ้งครับ อุ้ย ขาใหญ่ๆ เลยครับ เผิ้งหยังละอ้าย เผิ้งหวาน เผิ้งเขา เผิ้งเขาซ้ำ อุ้ย นี่ ครับ เอ้า อุ้ย บ่ทันได้ไปฮอดไสอยู่ออกล่ะ แม่น นี่ดอกหนึ่ง อยู่ในทางคือเก่าเลยนะ บ่มีคนพ้อครับพี่น้อง นี่ เอ้า ขาดสีมัน สวัสดีค่ะ สวัสดีท่านผู้ชมทุกท่านค่ะ สวัสดีเอฟซีใหม่ เอฟซีเก่า สวัสดีท่านผู้ชมทั่วโลก สวัสดีพี่น้องทุกผู้ทุกคนเด้อค่ะ มื้อนี้พาพี่น้องเข้าป่าค่ะ มา เข้ามาเลยกับพ้อเลย พิกัดเฮาก็อยู่แถวบ้านเด้อค่ะ มื้อนี้ หนองบัว แม่น หนองแวง ตากแดด ไปหมดค่ะพี่น้อง ไป ลุย ครับ สวัสดีครับ คือมาสำรวจป่าครับ บ่ได้มาหาโดนแล้วเนาะ จ้า แต่ว่า แต่ว่านี่พ้อแล้วพี่น้อง บุญได้ดอกนึง มาเลยก็เจอเลยนะ นี่ครับ จ๊ะ อุ้ย งามงามพี่น้อง งามเลยครับนี่ เห็ดขานกยูงครับ เป็นขานกยูงค่ะ เห็ดที่ใฝ่ฝัน ลิปสติกต้นใหญ่เนาะ แม่น ถ่าโดนล่ะ ถ่าให้เพิ่นออกแหม จอบเลื่อยครับพี่น้อง งามบ่อ้ายทั้งนั้น งาม เอาเก็บเลยพี่น้อง มา ปึ๊บ เห็ดขานกยูงขาใหญ่ๆ ครับ โอ้ย งามๆ เลยค่ะ เหนียน ตัวนี้ขาบ่โกน วันนี้เป็นเสาร์วันที่ 28 เนาะ จ้ะ วันที่ 28 ครับ 28 กรกฎาเนาะค่ะ สิสิ้นเดือนแล้ว แม่น พี่น้อง แป๊บๆ สิ้นเดือนแล้ว แม่น โอ้ย เฮาให้สะอาดเด้อพี่น้อง สิบ่ได้ไปเปื้อนหมู่เนาะ สวยค่ะ นี่ ขาแน่นดีเด้ เห็ดเฮา แม่น บ่มีโกนค่ะ แซ่บเด้อพี่น้อง หวานแซ่บอร่อยมากเลยค่ะนี่ ให้คุณดอกนึง นี่ อ๋อ มาแล้วค่ะ มาพี่ มาใส นี่ โอ้ ข้อยเดียวบ่เห็น มา นี่ครับ จุ่มหนึ่งเว้ยหม่องนี้ แม่น ต้องค่ะ ต้อง ถูกต้องครับ บ่โดนฝนเลยเนาะ จ้ะ ถูกต้องอยู่ครับ เอาดอกหนึ่งครับ มา อีกสองดอกครับ มื้อนี้ฮะ เฮาก็มาสำรวจป่าครับ ว่าสิมีเห็ดหยังเก็บแน่เนาะมื้อนี้ แต่มาเพิ่นผัดว่าเห็ดเผิ้งออกเนาะค่ะ แม่น เห็ดเผิ้งหวาน เห็ดเผิ้งรวมออกค่ะ คือบ่ได้มาหลายมื้อครับ โดนแฮง โดนครับ บ่ได้เข้าป่าบ้านเจ้าของ เป็นอาทิตย์ครับนี่ ป่านี่เนาะ สิสองอาทิตย์แล้วมั้ง แม่น พี่น้อง บักอย่างสูงเลย บักอย่างยาวครับ ดอกนี่ อุ้ย เสาโทรเลข โอ้ย ปาด ถอย นี่ ถอย ถอย อ้าย ถอย โอ้ย เอา โอ้ย ยาว คักเลยเนาะ ดอกนี้ นี่ อุ้ย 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 อิหยังล่ะ แข็งๆ นี่ ไม่ นี่ เอา โอ้ย มัน พุ้นอันนึง ไป ที่ต้นนะ เอา นี่ครับ ปาดโธ่ โอ้ย มันเห็ดขาน้องยุ่งแล้วค่ะพี่น้อง แม่น เช้านี่ นี่ ถูกต้องครับ อุ้ย ผู้เพิ่นได้เนาะ ฝั่งหนึ่งมาพ้อ ฝั่งหนึ่งมาพ้อครับ ยาย เพิ่นได้เห็ดขานกยูง ขานกยูง แม่น พ้ออีกบ่เนาะพี่น้อง อุตส่าห์ว่าสิมา เอ้า บ่ฮู้แล้ว ขาวครับ อีกดอกนึงครับ โอ้ย เหลือเพิ่นเนาะ งามค่ะพี่น้อง แม่น ต้องเหลือเลยค่ะเนาะ เอา เก็บ เราเก็บบ่หมดดอกเสื้อนี่ตัวนั้น โอ้ย เสียงประกาศอีกแล้วพี่น้องเอ้ย มาผู้เดียว บัดนี้เขาได้เรื่อง แม่น ประกาศ ได้เรื่องหยังประกาศซุมื้อเนาะนี่ เป็นไงดี มายามใดก็ยามนั้นครับพี่น้อง ขาวเลย แม่น ถูกต้องครับ เป็นสัตว์เลยตัวนี้ สองดอกครับ มีดอกมันใหญ่เลยครับ ดอกนึงค่ะ งาม เทิงตอง พี่น้อง เห็ดไข่ โอ้ย คู่หนึ่งครับ คู่หนึ่ง ไข่ขาว พี่กับน้องครับ พี่กับน้อง ออก นี่ เด้อ เห็ดไข่ขาว เห็ดไข่ขาว แม่น เห็นขาบ่ เห็น เอ้า ครับ โอ้ย เห็นบ่ เอ้า ตุ้มหนึ่ง พี่กับน้อง แม่กับลูก พี่กับน้องดีกว่า เอ้ย งามๆ หอมๆ เลยค่ะ เฮ้ย หอมๆ เห็ดไข่ขาวบ้านเฮามันหอม แม่นครับ โอ้ย พี่น้อง เห็ดเผิ้งเขาครับ เขางามๆ เลยค่ะนี่ สองดอกครับ ใหญ่ๆ เลยเนาะ โอ้ย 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 พอหลายเลยนะ พี่น้อง คือสิแซ่บเนาะ แม่น เปิดออก เปิดออก โอ้ย ได้สิเห็นจังซี่ พี่น้อง โอ้ย อยู่นี่ครับ เดี๋ยว เดี๋ยว ใส่กันนี่จ้ะ สองเห็นกันแล้วกัน โอ้ย ดอกใหญ่ๆ เลยครับ ขากระปองขาอีก เฮ้ย อุ้ย จะได้ เอาเลย เอาเลยเด้อ โอ้ย ตึงๆ เลยพี่น้อง โอ้ ตนกินคนเดียวอิ่มเลยครับ ดอกนี่ มันๆๆ นี่ เห็ดไข่ขาวค่ะ ถูกต้องครับ คู่หนึ่งครับ นี่ ไข่เขียวเด้อพี่น้อง ข้างล่างนี่ ดอกตึงๆ นี่เนาะ นี่แหละค่ะ ไข่เขียวบ้านเฮา สวยงามคือกัน ยังเห็นอยู่เด้อพี่น้อง เห็ดปวกตาบ ตาบค่ะ เมื่อวานเฮาก็ได้งามๆ อยู่ มาพ้ออีกแล้วครับ แล้ว ลิปสติกมาอีกแล้ว โอ้ย ยังเหลืออยู่พี่น้อง เอ้า สวยจ้า ยกขึ้นอีกแม่อ้าย หัวบ่เห็น เออ ว่าแต่สิบ่เหลือ ไป พุ่นอีกดอกหนึ่งครับ ข้างไม้ ข้างกอไม้เด้อครับ เดินไปเดินมา แม่น สิพ้อก็ได้ค่ะ มา เห็ดไข่ขาวครับ โอ้ ตึง ขี้ดินผง เนาะ เปิดฝาบ่ค่อยจับเนาะ ต้องค่ะ ขานกยูงนะครับ อีกแล้ว ลิปสติกฉัน มันคือบ่จับที่ตัวภาพ เออ นี่ เอ้า กล้องบ่เสถียรค่ะพี่น้อง ขอโทษขออภัยเด้อค่ะ ฝนตกใส่บ่ เอ้า โอ้ย งามซะเหลือเกิน ซุปีนี่เลี้ยงกันเป็นหมู่เลยเด้อพี่น้อง แต่ว่าปีนี้เพิ่นอยากออกห่างแน่เนาะค่ะ ออกใกล้พร้อม แม่น ใกล้กันเลยแหละ ไข่ขาวบ่ แม่น ครับพี่น้อง สูงยาวเขาดีครับ เห็ด เดี๋ยว เออ เหลือเขาเด้นี่ แม่น เหลือเขาหม่องละดอกสองดอกเนาะ อ่ะ เก็บไปครับพี่น้อง สะสมไปเรื่อยๆ ครับ เกิดเหยียบ มันบ่ขึ้นสีเนาะ เบิ่งติ นี่ดิ นี่ โอ้ย กำลังขึ้นเนาะ นี่ อย่าเอาตัวนั้น นั้นสูดหัวบ่ มันน้อยแฮงก็สูดหัวบ่ได้ เออ สูดหัวเพิ่น เดี๋ยวๆ มา ขาก่อน ขาก่อน นี่ครับ ขึ้นโพนจ้า แม่น เออ มาแล้วได้นี่ มาแล้ว หลายดอกแล้วได้ เป็น 10 แล้ว ได้แกงแล้วครับพี่น้อง แซ่บคักเด้ออันนี้ ง่าย มองออกไปเรื่อยๆ เนาะ แม่น อุ้ย สีสด เอ้า เดี๋ยวค่อยเปิดอันนี้ให้ก่อน ป๊าบ โอ้ย งามคักพี่น้อง บ่ผิดหวังเนาะ แม่น นี่มาถือว่าบ่ผิดหวังค่ะ โอ้ย ได้แล้ว เพื่อสิจับให้มันสับสนบ่ ใช้งานหลายบ่ แม่น ทั้งฝนทั้งแดดเนาะ ตรงนี้ขาวๆ เลยครับ เห็ดปวกตาบครับ นี่ รุ่นผู้สาวส่ำน้อยครับนี่ นี่ ยัง ผิวหนังบ่ทันเหี่ยวอยู่ครับพี่น้อง แม่น ขาวๆ อยู่ แม่น ไม่หยัง เฮ้ย เอ้า เจอได้ยังไง เอ้า ป่านี่ก็มีนะ เอ้า พ้อห้าดอกครับ อุ้ย แม่นแท้ นี่ครับพี่น้อง พ้อห้าครับ บอกซ้ำนี่นะ นะ ย่านแม่นอยู่ โอ้ย ฟลุกมาเจอได้จังได๋พี่น้องมื้อนี้ ปกติแถวบ้านเฮานี่ อุ้ย เฮาบ่ค่อยเห็น ตั้งกล้อง ขอโทษ แม่น บ้านเฮาก็มีคือกันครับพี่น้อง เห็นอยู่ทางอันดงอีกดงหนึ่งเนาะค่ะ แต่ ขาดสิหมาน เนาะ หมานห้าดอกก็หมานแล้วครับ อยากหัว จื่อหม่องไว้เด้อป่ะ โหแล้ว โอ้ย คันดอกซ้ำนี่คันมีได้หลายนะ โอ้ยเนาะ เพิ่นจังใดจังบอกเปิงเนาะ แต่ว่า แม่นบ่ บ้านเฮาหาหมู่ใหญ่ยากอยู่ดอก มันบ่คือดงดินทรายบ่ มันจะ แม่น นี่ค่ะ ขาสั้น หยุ่มหนึ่งครับ ห้าดอก อ้าว ถือว่าหมานเนาะ หมานนะครับ จ้า ไอ้คือเหลื่อมแท้ อ่ะ ปึ๊บ นี่ อ่ะ มาเลยค่ะพี่น้อง สี่ผมเลยครับนี่ งามๆ จ้ะ เอา เก็บตัวนี้ก่อน เก็บตัวนี้ก่อน อยู่บักอย่างโดนยังบ่มีคนพ้อ อยู่ขอบทางเองเนาะ โอ้ย ป่าใดกับป่าใดเด้อพี่น้องบัด คนเยอะครับ คือเก่าครับพี่น้อง แต่เฮากับหมานคือเก่าเลยค่ะ เห็ดเผิ่งครับ เฮ้ย ขาใหญ่ๆ เลยครับ เผิ่งหยังละอ้าย เผิ่งหวาน เผิ่งเขา เผิ่งเขาซ้ำ อุ้ย นี่ ครับ เอ้า อุ้ย บ่ทันได้ไปฮอดไสอยู่ออกละ แม่น นี่ ดอกหนึ่ง อยู่ในทางคือเก่าเลยเนาะ เออ บ่มีคนพ้อครับพี่น้อง นี่ เอ้า ขาดสิหมาน บินมาคือน้องเจ้า จุกกร โอ้ย เป็นจุ่ม อุ้ย งามเด้อ ดอกใหม่ๆ เลยนะ งามเด้อ อันนี้เด้อ แม่น เป็นขจรค่ะพี่น้อง ขึ้น ขึ้นหยัง ขึ้นกล้อง เราได้ขึ้นต้นไม้ ฝุ่นดอกนึงค่ะ ไหน ไหน อุ้ย ก็จะสีว่าขาเนาะ แม่นขาหน่อย หน่อยหาย นี่อันหนึ่งต้นเนี่ยบ่เห็นเนาะ บัว เฮ็ดเผิ่งกระจอนค่ะพี่น้อง ซ้ำนี่แหละ นี่แหละ ซ้ำนี่แหละ เห็นคนใดหลายหลาย แม่น มื้อเช้านี่ อยู่ในหลืบเถอะพี่น้อง เอ้ย เห็ดไข่เนาะ ไข่ขาวค่ะ ไข่ขาวครับ ดอกบ่ค่อยใหญ่เนาะ เป็น แม่น ขาดสารอาหารบ่ อุ้ย เหลือแต่ดอกครับ โอ้ย ตัวนี้ เหลือแต่ดอก ขาเสีย เอาไปไหน มาย่างเหยียบเห็ดบินหมด ไข่ละโงกครับ แม่นค่ะ ละโงกขาว เบาเวิ้นเลยอ้าย อีกไข่หนึ่ง จะได้จะไปส่งนี่เนาะ เหยียบมุ่นอีหลี ส่งคือบ่ล่ะ เอ้อ จัก แต่มันเบาอยู่เด้ แม่น เขาเหยียบนี่ เห็ดละโงกขาวนะ โอ้ย เขาเหยียบ เตะเลย โอ้ค่ะ ปลูกจิกแล้วเนาะนี่เนาะ แม่น ว้าว มันเขียว โอ้ย อุ้ย คือกิ่งของลม ตกมาแต่ทางไหน ไป พุ่นอีกดอกหนึ่ง ไหนมีอีกนะ นี่ ต้นหนึ่ง โอ้ย โคตรเตะเลยพี่น้อง เจ้าติ บ่ทันได้มาอยู่ โอ้ย โอ้ย ดอกบ่แม่นบ่งาม แม่น มึงดอกบักใหญ่เลย โอ้ย บ่งามเลย เตะไข่อยู่ บ่เหยียบพี่น้อง ดอกเหลืองค่ะพี่น้อง โอ้ย ประมาณเกือบทุกเห็ดเนาะ แม่นจ้ะ แม่น โอ้ ดอกเดียวครับ อุ้ย ตัวแดงค่ะ นี่ครับ ทองขาว ขาว เป็นปูน นี่เป็นเด็ก โอ้ย ขาใหญ่เด้อ มันครับ ไข่หยัง ว่าไข่เห็ดระโงกเลย แม่นอยู่เอ้ย ระโงกเหลือง นะ เหลือง น้องเมือเฮือนครับ ถือว่าหมานอยู่เนาะ เลาะป่าแถวบ้านครับ บ่ได้ไปไกล เพราะว่าลูกบ่สบายครับเมื่อคืน นี่ครับ เห็ดของเฮา ก็มีเห็ดเผิ้งขานกยูงเนาะค่ะ เห็ดปวกไฟ เห็ดไข่เนาะค่ะพี่น้อง แล้วก็สิมีเห็ดเผิ้งเขานำเนาะค่ะ ที่ช่วงนี้ที่ออกอยู่แถวบ้านเนาะค่ะ เห็ดเผิ้งเขาเผิ้งตองค่ะ ก็สิออกเป็นแบบว่ารวมๆ ส่วนมากก็สิเริ่มออกเห็ดเผิ้งแล้วล่ะค่ะพี่น้อง หากแต่ว่าอันออกก็ออกบ่หลายดอกค่ะ ออกห่างๆ อ่ะ สำหรับคลิปนี้ค่ะพี่น้อง เอาไว้เพียงเท่านี้เด้อค่ะ มุ้ยแมงวี ขอบคุณทุกๆกำลังใจค่ะ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ขอบคุณทุกการติดตามรับชมเด้อค่ะ ลาไปก่อนค่ะ พ้อกันคลิปหน้า สวัสดีค่ะ สวัสดีครับ เดี๋ยวไปสรุปเห็ดอยู่เฮือนเนาะพี่น้องว่าได้หลายส่ำใดเนาะค่ะ แต่ตอนนี้ก็เครื่องกะตาบักใหญ่แล้วค่ะนี่ ไป มื้อนี้เฮาเดินทางไกลบ่ได้เนาะ แม่นจ้ะ ต้อง เดี๋ยวพามิวสิกไปหาหมออีกครับ ว่าบ่สบายครับ เมื่อคืนก็ตี 1 ตี 2 จั่งพากันได้นอนนะครับ เมื่อคืน ตอนนี้เฮาก็มาฮอดเฮือนแล้วเด้อค่ะ นี่เห็ดของเฮา โอ้ย ปูนถาดเต็มเอเหล่เลยค่ะ ว่าแต่ได้น้อยบ่น้อยเด้อค่ะ พี่น้องมื้อนี้ มันมาเลยค่ะ นี่ มาสรุปเห็ดให้พี่น้องเบิ่งเนาะค่ะ มาฮอดเฮือนฮอดซานแล้วเด้อพี่น้อง มันๆ มันๆ จ้า